겨울에 땔감을 준비하고 있습니다. 눈 속에 있는 거를 눈을 치우고 장작을 가져오고 있네요. 이렇게 딱 좋네. 이렇게 나무를 잘라서 이제는 나무를 도끼로 뽀개거입니다. 그래서 지금 뽀개고 있는데, 우와, 엄청 잘 뽀개지네요. 너무 좀 짧게 뽀개도 금방 후룩 타고 버리고 말 것 같아. 이게 무슨 나무라고요? 나도 모르는데 이게 엄청 단단한 나무인데 느낌상 꼭 박달나무 같은 느낌이 나. 저 보면은 저건 모르겠어. 이거 봐, 눈이 옛날 어릴 적에 박달나무 벼다가 스키 만든다고 만들고 할 적에 보면 이랬었어. 아 그래요? 근데 이건 저기 쓰러졌던 나무니까. 우와, 이 정도는 그냥 쳐도 될 것 같아, 그지? 이러고 있으니까 내가 돌쇠 같잖아. 오. 그래도 정중을 잘 시키네. 정통에 잘 찍히는 게 잘 찍는 거지. 그러니까 됐어. 이게 짧게 할 필요는 없을 것 같아. 이게 잘 안 잘라도 돼요? 어? 안 잘라도 돼? 뭐 외송나무도 굵직하게 또 안 자르고 하는데 뭐. 요거 몇 개만 더 해놓으면 뭐 충분히 뗄 수 있는 거 될 것 같아. 이렇게 땔감을 가져와서 이제 준비를 해 보았습니다. 신랑이 많이 힘들 것 같아요. 혼자서 다 해야 하니. 안 힘들어요? 오늘도 여기까지 동영상을 찍어 보았습니다. 감사합니다.